드디어 삼척에 도착했어요. 바다 볼 생각에 신나서 달려왔는데 날씨가 진짜 무슨 일일까요? 하필이면 딱 태풍이 겹친 거 있죠. 화면으로도 느껴지시나요? 사실 이번 여행의 하이라이트는 스노클링이었거든요. 야심차게 장비까지 다 챙겨서 바다로 갔는데 파도가 너무 세고 바람이 심했어요. 그렇게 아쉬움만 쌓여가던 마지막 날, 드디어 바람 수치가 1m로 뚝 떨어졌습니다. 잠잠해진 기회를 놓칠 수 없어서 바로 장비를 챙겨 바닷속으로 뛰어들었죠. 막 들어갔을 땐 물이 정말 소름 끼치게 차가웠는데요. 참고 잠시 담그고 있으니까 금방 적응되더라고요. 아쉽게도 태풍이 지나간 직후라 바닥이 많이 뒤집혀 있었어요. 부유물이 떠다녀서 시야도 썩 좋지 않았고 물고기도 찾아보기 힘들었지만요. 그래도 삼척 바다답게 물 자체가 워낙 맑아서 속이 훤히 들여다 보이는 게 정말 신기했습니다. 이렇게 바람 불 때도 이 정도인데 날이 온전히 맑았을 땐 얼마나 더 예뻤을까요? 비록 완벽하진 않았지만 마지막에라도 바다에 들어갈 수 있어서 정말 다행이었던 삼척 여행이었습니다.
고기가 없네.